아빠 수염이 따가워요. 아빠 수염이 따가워요. 아빠 고슴도치는 일을 마치고 집에 돌아오면 언제나 아기 고슴도치를 번쩍 안아 뽀뽀를 하려고 해요. 그런데 아기 고슴도치는 아빠 고슴도치의 따가운 수염이 너무나 싫었어요. 아 따가워! 그만 그만! 아빠는 수염이 너무 따갑단 말이에요. 오늘도 그랬어요. 아빠 고슴도치가 팔을 벌리고 아기 고슴도치에게 다가왔어요. 아기 고슴도치는 도망가며 말했어요. 아빠는 너무 따가워서 싫어요. 레이야, 이것 좀 봐. 너에게 주려고 꺾어 온 거야. 아빠 고슴도치는 아주 예쁜 파란색 꽃을 손에 들고 와서 아기 고슴도치에게 말했어요. 이 꽃 예쁘지 않니? 예쁘긴 하지만 그 꽃도 따가워 보여요. 아기 고슴도치가 대답했어요. 아가야, 너에게 좀 깜짝 선물이 있단다. 아빠 고슴도치는 아기 고슴도치에게 반짝반짝 빛나는 빨간 버찌를 내밀었어요. 한번 먹어봐. 맛있을 것 같지 않니? 아기 고슴도치는 버찌를 받아 쩝쩝거리며 먹었어요. 맛있긴 하지만 이 버찌도 너무 까칠까칠해요. 아기 고슴도치는 버찌를 먹다 말고 땅바닥에 내던졌어요. 아빠 고슴도치는 색깔이 가지각색인 달팽이들을 아기 고슴도치 앞에 잔뜩 놓아주었어요. 달팽이들은 저녁 눈 속에서 아름답게 빛났어요. 이리 와, 우리 이 달팽이로 공기놀이 하자. 재밌을 것 같지 않니? 재밌을 것 같긴 하지만 그 달팽이들은 너무 따끔따끔거려요. 아기 고슴도치는 말했어요. 그럼 우리 다른 놀이 하자. 공놀이 할래? 한번 봐. 아빠 고슴도치는 큰 소리로 외쳤어요. 그러고는 몸을 둥그렇게 부풀려서 공중에서 이리저리 빙글빙글 돌았어요. 내가 커다란 공 같지 않니? 네, 아주 커다란 공이요. 아기 고슴도치는 말했어요. 그런데 너무나 삐죽삐죽한 공이에요. 아빠 고슴도치는 몸을 동그랗게 말고 아기 고슴도치는 앞에 앉았어요. 해님이 넘어가고 달님이 뭐 떠오르고 있었어요. 그럼 아빠가 제일 좋아하는 고슴도치 노래 불러줄게. 아빠 고슴도치는 시무룩한 목소리로 말했어요. 아빠 고슴도치는 아주 멋진 노래를 불러주었어요. 고슴도치 랄랄라, 고슴도치 랄랄레, 고슴도치 룰룰루. 아빠 고슴도치는 노래를 마치자 아기 고슴도치에게 물었어요. 아빠, 내가 노래가 마음에 드니? 아기 고슴도치는 대답했어요. 노래는 마음에 듣지만 목소리가 너무 껄끄러워요. 아빠 고슴도치의 눈에 눈물이 글썽거렸어요. 아빠의 눈물이 달빛에 반짝이는 것을 본 아기 고슴도치는 아빠 고슴도치에게 가만히 다가가 뽀뽀를 해주었어요. 그런데 이번엔 아빠 고슴도치의 수염이 전혀 따갑지 않았어요. 아빠 수염이 하나도 안 따가워요. 한 번 더 아빠 고슴도치에게 뽀뽀를 하며 말했어요. 아 간지러워. 아빠도 나한테 뽀뽀해주세요. 끝.